ఆంధ్రప్రదేశ్లోని కర్నూలు జిల్లా ఆదోనిలో విద్యాశాఖ మంత్రి నారా లోకేష్ పర్యటన సందర్భంగా ఉద్రిక్తత నెలకొంది. ఆదోనిని జిల్లాగా ప్రకటించాలంటూ జేఏసీ నాయకులు మంత్రి కాన్వాయ్ను అడ్డుకొని నినాదాలు చేశారు. ఈ సందర్భంగా స్పందించిన మంత్రి నారా లోకేష్, నేను మాట ఇవ్వలేదు, మా నాన్నగారు కూడా మాట ఇవ్వలేదు అంటూ స్పందించి జిల్లా హోదాపై ఎలాంటి స్పష్టమైన హామీ ఇవ్వకుండా అక్కడి నుంచి వెళ్లిపోయారు. మంత్రి నుంచి స్పష్టమైన హామీ రాకపోవడంతో ఆదోని జేఏసీ నాయకులు తీవ్ర అసంతృప్తిని వ్యక్తం చేశారు. ప్రజల ఆకాంక్షలను ప్రభుత్వం పట్టించుకోవడం లేదని వారు విమర్శించారు. ఆదోనికి జిల్లా హోదా కల్పించాలనే డిమాండ్ చాలా కాలంగా కొనసాగుతోందని, దీనిపై ప్రభుత్వం స్పష్టమైన నిర్ణయం ప్రకటించాలని జేఏసీ నాయకులు కోరుతున్నారు.